코골이 때문에 양압기까지 권유받으셨나요? 병원에서 양압기 이야기를 들으면 많은 분들이 바로 걱정을 하게 됩니다. 이제 평생 장치를 써야 하는 건가? 이런 생각이 먼저 들기 때문입니다. 물론 양압기가 필요한 경우도 있습니다. 하지만 모든 사람이 처음부터 그 단계인 것은 아닐 수 있습니다. 코골이는 단순히 코에서 나는 소리가 아니라 자는 동안 기도가 좁아지면서 발생하는 경우가 많습니다. 특히 혀와 인두 주변 근육이 이완되면 공기가 지나가는 통로가 좁아지면서 진동이 생기고 코골이 소리가 발생할 수 있습니다. 이때 중요한 것은 기도를 지지하는 근육입니다. 근육은 사용하지 않으면 약해지고 사용하면 어느 정도 유지되는 특성이 있습니다. 그래서 최근에는 낮 동안 호흡 근육을 사용하는 훈련 방법들이 이야기됩니다. 강하게 들이쉬고 저항을 두고 숨을 내쉬는 방식입니다. 이러한 원리를 활용해서 만들어진 것이 코골이 완화용 풍선 불기 의료기기입니다. 이 기기는 풍선을 불듯이 저항을 두고 숨을 내쉬면서 호흡 근육을 사용하는 구조로 설계되어 있습니다. 수술이나 장치치료 이전 단계에서 관리 관점으로 접근해보는 방법 중 하나로 관심을 가지는 분들도 점점 늘어나고 있습니다.